ครับ จะพาทุกคนย้อนไปเบิ่งวิธีการไถนาของบ้านเฮาเมื่อหลายสิบปีก่อนครับ ใช้ควายไถนาอย่างเดียวเลยครับ ควายก็เป็นควายลูกคอกเนาะ เลี้ยงเอาเอง นี่เกิดใหม่ใหญ่รุ่นมา ผู้มีควายหลายโตแหน่ก็ค่อนข้างโชคดีเนาะ เลี้ยงเอาเองครับ เลี้ยงควายเนาะ ควายเป็นหนุ่มเป็นสาวก็ต้องแอบคาดแอบไถซะก่อนนะครับ เพื่อมาทดแทนพ่อแม่มันเนาะ ยามอายุหลายมันก็เฒ่าแก่ชราลงก็เหื่อแฮงก็บ่ค่อยดี ก็ต้องเอาลูกที่เกิดมาใหม่มาทดแทน ก็ต้องแอบคาดแอบไถ กล้าก็ต้องหลกเองครับ พี่น้อง บ่ได้จ้างกัน นี่ผู้มีครอบครัวใหญ่แหน่ก็โชคดี แรงงานหลายซอยกันเนาะ ยามเฮ็ดนา ยามดำนา หาอยู่หากินก็หาง่ายครับ ส่อนกุ้งส่อนซิว เอาหวิงส่อนหรือเอาแงงส่อนก็ได้ครับ กุ้งซิวบ้านเฮา ลางเทื่อก็มีโอกาสได้ลงหนองนำนะครับ กางมองก็พอได้อยู่ได้กินอยู่ครับ ปลาบ้านเฮานี่ล่ะ บ่ว่ากางมอง บ่ว่าใส่เบ็ด ปลาก็บ่ต้องเป็นปลาเลี้ยง ปลาธรรมชาติครับ ปลาบ้านเฮานะครับ เหยื่อก็เหยื่อขี้ไก่เดือนนี่ล่ะ พอได้อยากได้กินอยู่ครับ ปลาค่อก็มีแต่โตบักใหญ่เนี่ย ปลาธรรมชาติ ปลาท่งนาบ้านเฮา กะปูก็บ่อึดครับ แต่เป็นกะปูโครงใหญ่นี่ก็ที่เห็นนี่ล่ะ ยามกินข้าวเที่ยงก็แกงหน่อไม้ครับ อาหารบ้านเฮา หรือคันฮอดยามเห็ดปวกออกก็ได้แกงเห็ดปวก หรืออ่อมแมงระงำ ใส่หน่อไม้ส้มก็แซ่บครับ กะปูบ้านเฮาก็บ่ต้องเลี้ยงครับ ตำบักหุ่งนี่บ่ต้องห่วง เป็นอาหารหลักของอีสานบ้านเฮาอยู่แล้วนะครับ ใกล้สิถึงยามเกี่ยวข้าวก็มีปลาข่อนเด้อครับ บัดก็เอาปลาข่อนเนาะ นำแก่ไฮ่นา ลางเทื่อก็ต้องเป่งน้ำออก นี่ อย่างเก่งก็เกี่ยวข้าวนาวานครับ บ่ได้จ้างกัน ไปซอยกันครับ นี่ คันลมมาแฮงแหน่ก็ต้นข้าวก็เริ่มสินอนแล้วเด้ เริ่มสิเงบ เกี่ยวข้าวก็วางเป็นฟ่อนสวยงามครับ นี่ ยามกินข้าวเที่ยงนาวานเนาะ ยามกินข้าวเที่ยงก็มีความสุขม่วนซื่นกันครับ ยามหาบก็ใช้ไม้คันหลาวบ้านเฮานี่ล่ะหาบเอา เนาะ มัดเป็นฟ่อนเป็นฟ่อนแล้วก็ใส่คันหลาวหาบเอา ก่อนสิมาวางเป็นลอมข้าวก็ทาลานซะก่อนเด้อครับพี่น้อง บ่ให้มันมีขี้ดิน ให้มันแปนเนาะ ทาลานหาขี้ควายแล้วมาทา ฟาดก็ฟาดเองก็ฟาดใส่กุ้ม ลางเทื่อผู้แล้วก่อนก็ไปซอยกันนะครับ ฟาดใส่กุ้ม ตอนหลังมาก็ดีแหน่ ได้ฟาดใส่ตั่ง เฮ็ดเป็นตั่งไม้เนาะ กองเฟืองก็เมี้ยนให้ดี เอาไว้ถ้าให้งัวควายกินตอนยามแล้ง อากาศหนาวแหน่ก็เฮ็ดซุ้ม โอ้ย ซุ้มก็จะเป็นแต่ลิโตน จะเป็นน้อย ลูกหลานก็มีความสุขได้ขี่ควายเด้ ยามเกี่ยวข้าวก็มีบ่าวพร้อม ฟังสนุบ่าวพุ้นน่ะ เทิงพุ้นน่ะ เก็บไว้เด้ ฮอดยามเกี่ยวข้าวก็เอาบ่าวลงมาแล่น ลูกหลานก็มีความสุขครับ ได้แล่นบ่าวกัน เกวียนก็ใช้ สมัยก่อนเนาะ ใช้เกวียนแก่ข้าวเลยครับพี่น้อง แก่ข้าวแก่เฟืองแล้ว นี่แก่ข้าวขึ้นเล้า ก็ใช้ปี๊บตักเอาเนาะ มีจักกระโสบ บ่มีโรงสีก็ตำเอาเด้พี่น้อง ใส่ครกมอง โอ้ย ผู้ข้านี่ก็ว่าแม่นผ่านมาเบิดเอาโลด ใส่ครกมองตำ ก็ฮ่อนแกบฮ่อนฮำออก ฝัดแกบออกเนาะ โอ้ย กว่าจะได้มานึ่งเนี่ยพี่น้อง บ่แม่นธรรมดา เฮ็ดนาสมัยก่อนจะได้มานึ่งเนาะ